Okay, back to our new unit 2. In here, we learn about free and fair elections. Free and fair elections. Okay. เราเรียนทีปีเดียวยืมป่ะเรียนทีปีใน chapter 11เรียนปี free and fair election elections ป่ะเป็น elect the verb คือบอชนาวนะ elections noun คือการบอชนาวจังการบอชนาวโดยเสรีนั่งยุติเถอะป่ะ free คือเสรีป่ะ fair คือยุติเถอะป่ะโอเคLet's go. See the picture. Yeah. So, what can you see in this picture? Can you comment in the video, everyone? Okay. You can actually comment in the video, you know, not me, but. Okay. So, where is it? Do you think? You can tell me another day. You can tell me now. Can you tell me? Yeah. Sure. It is at a polling station. But in the การยาไล่บ้านเราเยอะ yeah polling station okay I'm sure you are now in grade 10 so you have never voted for any candidate I'm sure yeah you are not yet 20 or you are not yet 18 so you are now underage okay แล้วยืมอัลบัตยืมเนี่ยมีจานได้จังยืมบางมูลนิธิอัลบัตบ่ายืมส้มบอกมือและสำนัวมูลสันเนี่ยโอเคดังไปยืนเปลี่ยนวัดยืนตุ้งจมูกบ่า look at this is the question okay yeah question number one who are busy during an election okay ไปยืนอ่านยืนชี้ยืนบล็อกจมลายนะบ่า who are busy during an electionมันน่าได้ระบุลนะมันมีการระบุลมันลองเปลนะduring บูชมหนึ่งนาวนะมันลองเปลในมือบ้างมันลองเปลบอชนาวนะมันลองเปลในปฏิการในการบอชนาวนไงนะ election who organizes the NEC โอเค who organizes the NEC บ้านน่าได้บ้านรีบจอม NEC บ้าง NEC บ้ายังเคยนั่งอัดบ๊อบยังโจ้ละเจียไว้แล้วยังชงออกสันตินะโอเค three what is the committee's role what is the committee's role มาตาตัวนิตินะ role ตัวนิติ it means what you have to do โอเคตัวนิติเรียกว่าคณะกรรมการโอเคคือคณะกรรมการคือเจียไว้แต่กินนะจังคณะกรรมการบอชนาวน์มีตัวที่เจอไว้นะโอเค for what might happen if there aren't solutions to our problems what might happen if there aren't solutions to our problems ตาไอ้นะ might นั่นคือประหารจีไอ้นะบ่าตาประหารจีไอ้ยังมีนไปกับหลังตึ้งนะ present bar if present barมาขมิ้นดำนอสไรเนี่ย they aren't คือขมิ้นดำมาขมิ้นบ้าง solutions คือดำนอสไรเยอะกว่าขมิ้นดำนอสไรบ้าจำพวกปัญหาในการอะไรโอเคบางอย่างบ้า problems ปัญหาจะจัดนะ five how old must people be to vote ตาประชาชนเนี่ยเต้ามิ้นเนี่ยเต้าแต่มาคือเต้าแต่มิ้นอายุประมาณนำไปบอชนาวด์บ้านนะ to vote vote บอชนาวด์เอาไปนำเนี่ยนะโอเค number six why must people register their names ให้เราไปบ้านชีมันชีจุนบ่าเต่าไต่นะมาคือเต่าไต่จอชมัวนะ register ไปเยอะมาจอชมัวนะ register จอชมัวบอกโอเคเราขนมบัญชีบอชนาวด์นะโอเคบ้าน soIn order to vote, we have to register our names in the voting list. Okay. Seven. Why is it important to have a card hand away? บ่าพิจารณาสำคัญบ่าแต่เราเมียนการ์ด
การเกคือการวัชนาวนะครับยืนบ้านเนี่ยบ้านวัชนาวนะบ้านการการบ้านวัชนาวนะ What is the most important thing for us to think about? Okay, what is the most important thing to, for us to think about? บ้านเออบ้านนาคาตาเอาไว้ได้สำคัญบ่มพอดเนี่ยบ้าน most important thing ก็บ่าเออ most important คือสำคัญบ่พอดนะแต่ยืงเราเกิดอัมปีนะยืงเราเกิดอัมปีไอ้โอเคนะบ่าต่อแล้วยืงเราที่ยืมมาเราจำหลายนับเป็นยืงบานอ่านโอเคนับเป็นยืงบานแสดงให้เอออ่านอ่านบทมาติดเทียนดีโอเคต่อไปเลย let's go but in an electionIt is not only the politicians who might be very busy. Anyone can be busy during an election. What is the role of the government during an election? First, the government must organize a National Election Committee, NEC, or call it NEC.In some countries, it is called an election council. The NEC aims to run the election fairly. The committee also aims to find solutions to any problems that we might experience. If they can't, we might not be able to vote as we like.We are not asking the government for any favors. However, what we want is something reasonable, a system of free and fair elections. What is our role during an election? If we are 18 years old or over, we should be responsible. In other words,We should be ready to vote. First, we must register our names and get a card. This card is very important. If our name is not on the register, we can't get a card. And if we don't have a card, we won't be allowed into a polling station to vote. ButWe still might not be ready to vote in a responsible way. If we haven't thought about a political situation, so having got our card, the most important thing for us to do is to think about which political party we might want to vote for. Okay. จึงนับเป็นអ្នកអរគនេះស្ដាប់ការបញ្ចេញសម្លេងការអានរបស់ខ្ញុំហើយអ្នកអរគនេះគួរតែព្យាយាមអានឲ្យចប់បាទមួយអត្ថបទនេះទាំងអស់ណាអូខេបើមិនទាន់អស់ចិត្តទេយើងអានវគ្គហាត់ខ្លួនឯងឲ្យចប់ពីរបីដងទេបាទអូខេហើយយកហាត់ការអានកម្មបញ្ចេញសម្លេងរបស់អ្នកអរគនេះឲ្យបានល្អណាបាទឥឡូវយើងអានហើយយើងមកមើលការបកប្រែតាមតើមុននិយាយមកមើលការបកប្រែនេះយើងគូណាតែធ្វើសំណួរឲ្យហើយខ្លួនឯងទៅណាអរគនេះបាទហើយចាំមកមើលការបកប្រែតាមក្រោយអូខេតោះជាមួយណា In a general election it is not only the politicians who might be very busy អូខេនិយាយគឺថានៅក្នុងការបោះឆ្នោតសកលបាទគឺវាមិនមកគឺថាមិនមែនតែអ្នកនយោបាយតែប៉ុណ្ណោះទេណា It is not only គឺថាមិនមែនតែបាទ politician គឺមាននយោបាយប៉ុណ្ណោះទេដែលហូមាបាទដែលនោះគឺដែលប្រហែលជាអាចនឹងរវល់ខ្លាំងណា Might be very busy Anyone can be busy during an election បាទបណ្ដាណាក៏ដោយបាទគឺថាអាចនឹងរវល់មានការមានភាពរវល់មានយឹកបាទអំឡុងនៅក្នុងអំឡុងពេលការបោះឆ្នោតនេះបាទបាទនេះគឺជាកម្រិតមួយយើងគួរពិចារណាជាការពិតណាបាទ
what is the role of the government during an election โอเคตาเอาท่าไปบ้านนะมีตัวนิติเอาไว้เต๋อว่าเราคุณต้องลองเป็นในการบอกฉันเอาบ้านนะ government คือเราท่าไปบ้านอย่างนี้โอเค firstThe government must organize a national election committee (NEC). บ่าจีนบงบ่าเราทำบ้าคือเราแต่รีบจอมบังคับบ่าเนี่ยบ่ารีบจอมบ่าตัวมาทำก็คือรีบจอมนะบ่ารีบจอมในคณะกรรมการรีบจอมการบอชนาทจีนโอเคคณะกรรมการจีนรีบจอมการบอชนาทโอเค National Election Committee โอเคคณะกรรมโอเคณะกรรมการจีนรีบจอมการบอชนาทบ่าเฮากระทะ NEC หรือก็เฮาทันเนี่ยนะIn some countries, it is called an election council. Okay. บ้านเราขนมประเทศมวยจำนวนว่า NEC นั่นคือเฮาเซนติกเฮาท่า EC. บ้าคือตัวบ้านเฮาท่า EC คือกรมประชาเรียบชมการประชาบ้าเนี่ยคือ council. The NECAims to run the election fairly. ยังแกนักการเมืองรีบจอมชีดรีบจอมกับประชาชนคือท่ามินโกลดาวนะบ่ามินโกลดาวรีบจอมนะรันคือรีบจอมอะไรลังไปยังนะบ่ารีบจอมกับประชาชนนั้นบ่าดาวเพียบยุติธรรมนะ fairly คือ adverb นี่คือดาวยุติธรรมนะThe committee also aims to find solutions to any problems that we might experience. Okay, จึงการคณะกรรมการก็มีโกรธนะเอ๊ะ aims to มีโกรธแล้วก็มีฉันเตะนะบ่ามีการโกรธแล้วขนองการสวายรอกดำนอสไลเนี่ยบ่า find solutions บ่าดำนอสไล solutions โอเคมอบิบิทา solve problem บอสไลปัญหาแล้วไปยื้อnoun บอกว่าคือตัวยี solution โอเคดอสไลบางคือสไลเราดอสไลจะพูดปัญหาหนามุ้ยเด็กกะหลังบางแต่ยื่นไอ้นั้นช่วยปฏิเสธเนี่ย we might experience มาช่วยปฏิเสธตัวช่วยบางตัวยี่บัตรประสาทยังไงไปยื่นโอเค if they can't we might not be able to vote as we like บางเพราะฉะนั้นคณะกรรมการคือทำเหมือนอาจะรอดมาใส่บ้านเต้เนี่ยคือถ้ายื่นอาบางเยี่ยมเหมือนอาเนี่ยมันต้องมีบทชื่อบางเยี่ยมเหมือนอามาบอชนอตมาตามในยื่นจองบ้านโนเต้เดี๋ยวถ้ายื่นจองบ้านก่อนบอชนอตเอาอิมิเนียบจะถอนนั่นเสียได้เนี่ย we are not asking the government for any favors however ตัวอย่างนั้นก็ได้บ้าบ่ายื่นยื่นมันส่งองวอร์นี่บ่ายื่นมันเป็นส่งองวอร์เราถ่ายบ้าบ่าอ่อยเพื่อคนรบกันละนะบ่าก็เอาทั่วเปิดอ่อนจะพูดยื่นหน่อยติบ่าเฮ้ยบ้านนี้ท่านจะพูดยื่นอ่ะพิธาเฟเวอร์คือการคนรบกันละนะบ่าการช่วยขนาดไหนจะยิงตีพูดยื่นนะโอเคแต่ยังไม่ได้ทำอะไรหนึ่งนะ What we want is something reasonable okay a system of free and fair election okay วันนี้ยังจองบ้านว่า What we want วันนี้ยังจองบ้านคือวัยมวยเดลสามเหตุผลนะว่าวัยมวยเดลสามเหตุผลคือจีว่าโพลคือจีบ้านประปอนนะ system ประปอนนะประปอนบอชนาทดอยเสรีหนึ่งยุติธรรมบ่าโอเคบ่ามีการสำคัญนะบ่าดังไงจำเป็นทางคือรัฐบาลจะมีตุ่มดูข้อเท้าครองกาเรียบจอมประปอนประชาชนได้มีเพียบได้โดยเสด็จหนึ่งยุติธรรมนะทำไปเอาการประชาชนลูกบ่าคือมีเหลือหนักจำเราหนักบ่าโอเคยังไงนะ What is our role during an electionเราเยี่ยมีตัวนาทีเอาไว้ตัวเฮ้ย what is our role เราเยี่ยมีตัวนาทีเอาไว้ตัวเราขนมลองไปในการบัชนาว
บ่าเอาเนี่ยเอาเนี่ยสาเกตเมื่อตาเนี่ยเอานี่มีตุ่มตีไว้นะบ่าไม่ยืมไปตุ่มตีบอระทาบ่าเลยโอเคจะเรายืมกินบ่าเช้าเนี่ยตายืมมีตุ่มตีไว้โอเคเอาเนี่ย if we are 18 years old or over โอเคประชาชนยืมมีอายุรอบไปชั้นน้ำหรือก็เลิกปีนี้บ่าคือเลิกต่อไปชั้นนะ overWe should be responsible. บ่ายังกูน่าแต่บ่ามีนตำรวจขอตรายนะแล้วมีตำรวจขอตรายอย่างไร In other words, we should be ready to vote. บ่าเยี่ยมยาติดนะ In other words, เยี่ยมยาติดบ่ามีในฐานะยังกูแต่บ่าเตรียมคลุนโรจิสักขนมกาบอชนาวบ่านั่นไงตาเตรียมคลุนโรจิสักอย่างไรนะเฮ้ยมึงFirst, we must register our names and get a card. Ba, na bong, ne na bong yeung trau tae. Ba, choh chmuh roba yeung khnom chi bachnaot, hai tu ban ban bachnaot. Ne, ta yeung choh chmuh khnom chi yeung ban ban bachnaot dai. Okay. This card is very important. Ba yeung ban ni keu samkhan na. Okay. If our name is not on the register, we can'tget a card ประสันบัญชีของเราเยอะคือทำบัญชีเราเลือกบัญชีชุมของประชาชนเต้โอเคบัญชี register เลยนี่คือจีนเอาคือเราเลือกบัญชีชุมของประชาชนเนี่ยบัญชียังปียังกับโปรตีนยังปีกับประชาชนเจ้าสำนักเราเลือกบัญชีชุมของประชาชนเลยบัญชีชุมของประชาชนเลยเนี่ยเจ้าเบอร์อเมริกาเยอะคือเรายังมันอาจะตัวบ้านเราบ้านประชาชนบ้านเราเลยเนี่ยบัญชีเท่าแต่เท่าอย่างไม่ชอบชุมของชุมของเยอะมีนนกน้องบัญชีประชาชนAnd if we don't have a card, we won't be allowed into a police station to vote. หากประชาชนบางยังบันเมียนบันวัชนาวันเต้บางยังหนึ่งบันเท้าบันอนุญาตเฮ้ won't be มาเป็น will not be allowed บ่า allowed somebody to do something อนุญาตนำเนี่ยเอาถือเอาไว้บ่อยอันนี้คือที่ตำรวจ passive okay be allowed okay.ยังนั่งบรรทบันอนุญาตเอาโจลขนองเนี่ยการยาลายบอชนาทนำไปประกาศบอชนาทนั่นเองเนี่ย polling station การยาลายบอชนาทไปยังว่า but we still might not be ready to vote in a responsible way if we haven't thought about the political situation โอเคก็แต่ยังนู่นแต่เนี่ยว่ายังนู่นแต่ให้ชีวิตตอนตีมโคลนดูสลายนั่นเองบางคนก็บอชนาทเนี่ยได้จะกับบอชนาทลอยตุ่มดูก็ได้เนี่ย in a responsible way เพราะสำหรับแล้วยังทำแล้วยังทำมีนบังช่วงบุกนองมันจีมีนการบอชนาทหายกำได้ท่านอกแต่มันบังก็ท่ายังนอกแต่มีนตุ่มดูก็เท่าไปยิงได้มันต้องก็ได้เนี่ยบอสันไปบอสันยังเนี่ยบางมันตอนบางเกิดเนี่ย heaven thought about มันตอนบางเกิดบิดจารณาของปีบ้าสถานภาพนโยบายพอจะบ้านอะไรดีบ้าบ้าจึงสถานภาพสังคมจีดสถานภาพนโยบายเนี่ยขณะปะนาแต่กูต้องเชื่อขณะปะนาอ๋อมีตัวสนับนโยบายอย่างไม่อย่างไม่ยืมพิจารณาเห็ดพอลโบโชเฮตุยังไอเราเคยขณะปะนโยบายแต่ละอ๋อเนี่ยแล้วก็อิสระชนนโยบายแต่มีสมัครภาพแต่พวกเป็นเราคุณนึกตัวสนับอาจจะไปวัดใจจืดยืมเอาที่ยืมเราบ้างนะโอเคจังว่ายืมบ้านกันไปเรื่องนี้โอ้ยเชื่อโอ้ยเชื่อเชื่อโอ้ยลมอัดลมอ่อนเนี่ยมินิธายืนเอาแต่มันต้อนมีถึงดวงของเต้าขนมกาบัชนาวอาจารย์เขียนนะตัวไปยืนเป็นชั่วโมงยืนบัชนาวแม่นบ่านี่คือจุดลึกสำคัญนะโอเคบ่า so having got our card the most important thing for us to do is to think about which political party we might vote we want to vote for โอเคแล้วใช่ไหมโอเคเราเยื่อบานตัวในการนะ having got our card เรายื่อตัวบานเนื้อการเราบานประชาชนบานอยู่โดยชายก็ได้บ่าเจ้าค่ะบ่ากับตาได้สำคัญบ่มพอดเนี่ย the most important thing มาสำหรับผู้ยื่นเดาทั้งบ่าทุกคนเอาไว้ได้สำคัญเพราะสำหรับผู้ยื่นเดาทั้งนี่เนี่ยคือบ่าเราแต่กึศองปีคณะปัญญโยบายเนี่ย political party คณะปัญญโยบายเดาเยื่อบ่าจ้องบอชนาวต่อเอาอยู่บ่าขณะพระมีใบบุญพระผมบุญเปิดอะไรจังใจนะโดยฉะนั้นยังเหมือนบอชนาวต่อปีมเปิดบ่มีดังจ้องอะไรบอชนาวตีบ่า
บางอย่างบ้านชนบทโดยเหมือนบ้านกึศเหมือนบ้านประชาชนเอาเชื้อเชื้อโรคเหมือนบ้านตามนโยบายแห่งการสังคมวิพีบาร์ดิกึศวิพีดิกึศเอาเชื้อเชื้อโรคยิ่งพวกคณะปะแต่อ๋อให้สำหรับจะคอยสัตว์คณะปะน่าได้ปัจจัยไอ้บ้างช่วยสังคมเชื้อยืงก็สอดสังคมเชื้อยืงอ๋อเลยบางอย่างเหมือนบ้านช่องก็ช่องกระตาวิ่งเต้นเนี่ยบ้านการกึศชาเนี่ยการบ้านชนบทนี้คือเขามีตำรวจเขาเตาโตแต่ซะบ้างโอเคยังมีชั่วโมงอยู่ในบาชนาทก่อนแต่ไปยังบาชนาทเราเหมือนมันก็ยังเชียบเชียบบรอดได้ขมิ้นต่ำลงของเท้าตัวเลยซะตัวเองยังคือเชียบเชียบบรอดได้อาธรรมนิยมได้ใส่บ้าบาชนาทคนนั้นไม่กับอ้อยกี่ริคุ้มบาชนาทคนนั้นไม่กับอ้อยมีปัญหาอยู่บนสถาบันนามวิจิตรกะอ้อยโดยทุนหนึ่งแต่ยังแบบมันก็อมปีโจวิสนาเตชิตยังแต่ไอ้ทะเลกระดาษปัญญาโยบายนามวิพอนนะบ้ายังการบาชนาทมวยสันลักมิ้นต่ำไหลครั้งนะเลือกมีเลือกเป็นเพียงไปเยอะนะป่ะโอเคโอเคจ้าเอออาตอนนี้คือจบทำนี่ไปเยอะนะแล้วยังมือบาสขณะยิ่งทั่วสมดุลนี่อ๋อโอเคต่อได้ไงต่อแล้วยังมือขณะบีจะยังแมทช์เทเบิลส์ A and B to make 5 correct statements บ้าจะยังขณะยิ่งทั่วการแมทช์เทเบิล A หนึ่งบีนั่นไปทั่วการบางการนั่นประโยคปรามประโยคอยตามแต่ประโยคนะบ้างโอเคจะจะมันเป็นมี if we บ้าบ้าสมมติทางไหนคือจิตสมรงใน first conditional ที่เรียกว่าบ้าง first conditional conditional ยังปรามอยู่มือหนึ่ง will ปรามอยู่มือหนึ่ง should ปรามอยู่มือหนึ่ง may ปรามอยู่มือหนึ่ง might บ้าปรามอยู่มือหนึ่ง modal verb มือจำนวนนั้นในยังไอปรามบ้านนั่นเราจะยังใหญ่ไหมเนี่ยโอเคบ้าแค้นกับบ้านเนี่ยโอเคบ้าสำคัญนักอัตนาจองยังปีไอ้ต้องปัดออกเลยนะบ่าแต่การเดินทางเราวิจัย first conditional มินิทายังยังปี real condition โอเค it is real something that is possible to happen โอเคบ่า it will happen if the condition is met โอเคบ่าสังเกตสถานที่นำวิกาแล้วบ่าเชิงหลักพอลไอ้หนึ่งก้าวเมียนตัดตามสถานเพียบแต่ยังเกิดตกมุนลงนะบ่าเชิงเราจะมาดูคือทำที่เขาทำเจ จะมาว่า if นะ if we aren't responsible okay if we aren't responsible ปรสันบ่ายังเนี่ยมันเมียนตุนูขอตรีนะ responsible คือแต่เมียนตุนูขอตรีโอเคบ่าจังเออ aren't responsible คือเมียนตุนูขอตรีตาอย่างไม่บางจังตาอย่างไม่นี่อันนี้คือชี้ condition นะครับนี่ if we aren't responsible คือชี้ condition นะบ้านแต่ไปรัฐบาลเลยไหม result อะไรนะบ้าง we might not we might not เกี่ยวกับยังยังทำ might not เกี่ยบ้างยังยังเรียนจบเรื่องมูยมโนนี่นั่นนี่แบบนี้ตาม a ต่อ e เนาะเบื้องอ้อมมันก็ทำไว้หนาไปโอเคบ่าจังเอาจำได้ยังมวยบ่าคือทางอะไรดีนะบ่าบ่ายังขมิ้นตำรวจของเราเลยเด้ we might not be ready to vote in a responsible way โอเคเนาะ yeah ยังยังไอ้นั่งโอเคยังไอ้นั่งไม่บ่าเราอยู่ภายใต้นั้นมันตอนเตรียมขลุ่นบ่ารู้อีรอนเต้ขนมกาบัชนอตบ่าดอยตำนวนขอเตยบ่าโอเคแล้วยังมือเอาไว้เสียทีเต๋อเนี่ยตายยังชอบตัวน่ะลำเบิดบางการที่ประโยชน์ไปตามเตยส่วนประจักษ์ทางเราขนม first condition ก็คือ if มูชวยนั้นคลอนั้นคือ present simple เนี่ยตกลง presentsimple ใช่ไหมนุ่ม aren't responsible นะ number two if we are sick during an election นะบ่าก็จะ present simple ได้ใช่ไหม if we don't have an easy okay if we don't have free and fair elections if we haven't thought about the political situationนั่นก็จะ present ได้แต่นี่คือจะ present perfect โอเค
โอเคจริงๆวันนั้นคือยังเป็นแรงรับ result close โอเคยังคือยังมีตัวรองอาจจะ will อาจจะ can อาจจะ may อาจจะ might แล้วครั้งนี้นี่คือยังปรับ might ถึงอ๋อเนี่ย might not เด็ดบ่าสมมติทำมายังปรับในครั้งนี้คือบางครั้งยังปี possibility เพียบในการลงบ้านอย่าง 50% บ่า 50% ในการลงบ้านเนี่ยเอาไว้มุ่งในการลงบ้านเจ้าเบอร์ไม่นอตไหมท่านไว้มือได้มันอาจกับหลักบานเอ๊ก็หาสอบผิดเราดูขี้ว่าเจ้า we might not be able to get to the police station โอเค get to the police station ว่าคือเตาการยายมาเช้านั่นแหละว่า we might not be able to have free and fair elections ว่าเยอะไปที่มันอาจว่าหนึ่งมีนการมาเช้าในเสรีหนึ่งยุติธรรมสิWe might not be able to vote as we like. Và dương bà chia nâng bằng ai, nâng bà chân nào ta mà dương chọn bàn nữa thế. We might not be ready to vote in a responsible way. Okay. We might not go to vote during an election. Và dương bà chia mình ai, nâng từ bà chân nào bàn tên, nâng lòng bình các bà chân nào nâng bà. Okay.ต่อสเปอร์ได้หน่อยนี่โอเคให้มาเซ็นจำลายโจ้ขนมเป็นโออยู่เต็มไปเยอะนะบ่าบ่าเซ็นจะเอ็นเซอร์ทูโอเวอร์คอมเมนต์อินดิสพิโดยังเบอร์ภายในสี่โอเคบ่าจริงต่อเธอไปเนี่ยยังเบอร์ปีถ้ามีปีถ้าคัตเฟร์ฟรีรีจิสเตอร์แอนด์โหวตโอเคจะยังโยปีนั่งเธอไอ้บ่ายังโยต้องบอมเป็งน้องฉันล่ะเนี่ยยังเบอร์ปีถ้าคัตบ่าบันเนี่ยจะบันบ่าชาวได้ยังไงนะบ่าเฟร์บ่ายุติธรรมนะ free โอเคเสรีนะเสรีนะบ่าโดยเสรี register จีนอนมันคือบัญชีบัตรชนอตบัตรชีวิร์บคือจอชมัวบ่าจอชมัวนะขนมบัญชีนะ and vote โอเค vote คือบัตรชนอตโอเคโอเค vote for somebody บ่าบัตรชนอตเอาเดี๋ยวนะมันเนี่ยนะไปเยอะโอเคยังไม่ได้ยังไปไอโจ้เยอะบ่ายังสมานเอาเยอะเยอะยังไม่ให้ยังคิดประดับประดับเลย during general elections both the government and people are very busy because they have their own roles to play นะอ๋อมลองไปในการประชาสกอลเนี่ย general elections การประชาสกอลเนี่ยจึงเตียงเนี่ย both บ่าคือเตียงเราทำแบบบ้าให้นั่งเตียงประชาชนบ่าคือเราบอลขลังนะบ่ามันมีเยอะขลังนะเนี่ยจะงอกนี่นะกับอ้อยเนี่ยนโยบายกับอ้อยรัฐบาลระบบโอเคบาสันจีบุเชบรอดต่างอ้อมือประเทศเนี่ยมันระบบนักมาคือระบบคือระบบโดยยืนยิ่งอัดบอลนั่นยิ่งหายบ่มันระบบระเบียบนั่นเต้นนะคือยืนดังมันไอบาทว่าอ้อยประเทศจีนยืนรอบสาบานนั่นเองนะแต่ระบบบ่มพอดคือระบบต้องการกึศต้องใจระบบต้องการกึศไปจ้าหน้าแต่ดิถ้าลังทลายให้หนึ่งผลบ่าตั้งนโยบายนะแต่รอบ่มพอดสำหรับยิงออกนี่นะเป็นผู้ทำพวกเกมมีตัวตีบอกพวกเกมเนี่ยแต่เราเป็นเนี่ย their own roles to play บ่าตัวตีตัวเครื่องบอกพวกเกมแต่เราเป็นเนี่ยเพื่อนบ่าอะ play คือแมนเลยคือนะคือเป็นตัวตีเนี่ยอ๋อนี่บ่า to make sure that elections are and okay นับไปเอาประกอบเนี่ยนับไปบัญชีเอาประกอบเนี่ยบ่าถ้าการประชานั้นคือมีอย่างไรนะบ่านั่นจะเป็นอย่าง the government yeah the government must set up a neck โอเคคือเราถ้าบ้านที่เราแต่บังการหลังนะ set up บังการหลังแบบนี้นะบ่า organize บังการหลังนู้นแค่นั้นกรรมการชี้เรียบจอมการประชานั้นทางทาง neck บ่า and what about usAnd what about us? Okay, cho phụ dương vĩnh như mạnh đài. Và cho phụ dương vĩnh như mạnh đài. We must, và dương tao đây kì. Our names and get special cards. Và chúng ta bỏ dưới như tao thật mạnh nhé. Và tôi ban nơi ghế, ban nơi cạp, nó còn ban bị xe. Special cards, và ban bị xe. Without
và communicate. We cannot enter the police station and mà dương mình ai nhé. We cannot thì mình ai enter cứ go into. Enter it mean go into. Và cứ chô là khả năng mũi nó bởi vì enter. Giờ mình ai chô khả năng cả là giả lại và sẽ nói bạn ở đây hay hay bà. And what? However, the most important thing we must do is think about the political situation and decide which party we want to vote for. Okay. Tôi nghe nói cái đó. However, away there some kind of vote. Và để dương trâu tệ thôi. Nó we must do. Cứ mà is mà cứ nữa. Và cứ kết ông pí nhé. Bị cha na ông pí. Okay. สถานภาพนโยบาย how is the budget decide okay political situation คือสถานภาพนโยบาย how is the budget ตาเนี่ยบ่าตาเกณฑ์ปะนามุย ได้ยื่นจองบัตรนอตหน่อย บ่า vote for a political party okay for example yeah I want to vote for CPP บ่าเฮียมจองบัตรนอตเกณฑ์ปะ CPP เอ๊ะคือเกณฑ์ปะประชาชนกัมพูชา okay I want to vote for CNRP mà khi trong bắt nạt ở cái nạp phát sân khấu chít I want to vote for LDP khi nhóm trong cái nạp trong bắt nạt ở cái nạp phát sân phố là bây giờ chỉ tập tài ok bà ok có thể là dừng cho tập động đi bà sẽ cần là dừng bà thưa bạn chờ ơn bà thưa bạn tới làm hạt tầng này nào khỏi ok mình bạn hãy cho dừng số phần cả comment trong video này tập cho ok bà và chỉ trong các thông tin ok subscribe ok là bây giờ tụi bạn video mà thèm biết và chỉ đến đó ngày nữa học đi và